ไปต่อ เอาลูกจ้ะ มากินข้าวนำ ก็รู้แต่ความของฉัน แม่ สองมื้อ สามมื้อ สี่มื้อก็มาโพดจักเทื่อ ตั้งแม่อีปุ๋ยไว้ก่อนนะ คันถ้าว่า 5 โมงเช้าเที่ยงเนาะ บ่ปิดไฟทางหน้านี่ มึงมางัดเลยด้วยหน้าต่างวะ เอาก็ใจเย็นๆ ซะ อันสิเว้ากับฟังผู้ฟังได้ซะ ฟังบ่ทันนะ เอา กูเว้าคนเดียวกูดิ เว้าคือแท้ อาการปานนั้นเลยบ่ คือเว้าคือแท้ อ้าว เขาก็เว้าซั่นน่ะ แน่นอนบ่คนนะ โอ้ย อย่าไปเว้าซั่น ไอ้สายมันสิใจเสีย หรือมันสิดีใจ จัง คอลูกชายมา เอ้ย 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 แม่เป็นนั่น แม่เป็นนี่เนี่ย อีลักเอากล้องวงจรปิดติดก่อน เมื่อวานนี้เห็นบ่ นอนเลย เขาเอาของมาให้ บ่ฮู้เมียเลย ทั้งแม่อีหมู พ่ออีหมูมา เขา แม่ปิดเบิดแล้วเนาะ แต่ว่าปิดแต่หน้าต่าง ไม่ให้ลมเข้า ย่านหนีซาดที่นอน จะไปเอิ้นแก สงสัยแกนอนอยู่เตียงนอกก่อน ได้ยินเนาะ กูก็ปากไม่มันกลัว มื้อเช้าเมียบักสองเมียงเอาลูกหน่อไม้มาให้ กับไอ้แจ่วพริกใหญ่นะ แจ่วน้ำปลานะ มาฮอดบ้านสองพุ่นน่ะ กับข้าวหน้าไป กะเด็ดบักแตงให้เขาแด่ โดโด้แด่ หยังแด่ ผักนางอ่างเนี่ย อาบน้ำปะแป้งแจ่มอยู่จังวะ เออ จุ่มคุณพุ่นน่ะ อ่ะ ตั้งกล้องไว้ดีๆ ตั้งกล้องไว้ดีๆ เออ กินข้าวกับหยังล่ะ อย่าเว้าหยังให้ฟังเด้อ มื้อนี้แม่ฟังอะ แม่น้อยใจ แม่ไห้ก็ ไปฟังหยังอีกอะ เออ เสพหลายนะ เสพหลายเหมือนกันนะ ฟัง เสพหวยก็ซื้อหวยอะ เสพอันหมอลำก็ไปอย่างนั้นแหละ อยู่กับลูกชาย ลูกสาวไปทำงานแบบโตเนี่ย แต่ว่าบ่ได้ไปได้ผัวฝรั่งหรอก อยู่พัทยา อยู่กรุงเทพเนี่ย คิดฮอดลูก เว้าแต่เรื่องลูก อย่างแม่เว้าเรื่องโตนะ น้องพัดอิจฉา เออ สิมาคิดฮอดหยังเยอะเนาะ ตามที่เจ้ก็ฮักผู้ใดก็อยู่กับผู้นั้นแม่ ว่าซั่นว่านะ เออ อันลูกก็ได้ ผู้เฒ่าน้อยใจก็ยังว่าไปตายซ้ำ ลูกไผนะให้ อะไรว่าเด้อ ขนาดว่าอันสิเอาแม่มาอยู่นำ แล้วบัดทีนี้สิปรนบัติแม่ได้บ่ เพราะว่าแม่ก็หุงหากินบ่ไหวแล้ว มัน 72 เกิดก่อนแม่ เออ ปีเดียวกันน่ะ ก็ยังว่าไปตาย ยังว่า คิดฮอดลูกยังแม่คิดฮอดโตนะ แล้วโตว่ามานะ เอิ้นมาเอาเงินอีกติ ว่าซั่นว่านะ โอ้ย ย่าเอ้ย โตอย่าเว้าซั่น ว่าซั่นว่านะ ตั้งแต่หั้นผู้เฒ่าบ่กินข้าวกินน้ำเลย ไปตายแท้ๆ โอ้ย ลูกไผไห้ขนาด ลูกไผนะ อันฮักแม่นะ แต่ว่า ก็อย่าไปอิน เจ้าของก็บ่ อย่าไปอินขนาดนั้น ฝนตก เย้ ฝนตก หลังคาดังจัง เออ เหอะ ฟังอันหยังก็เบิ่งได้ ก็อย่าไปอินขนาดนั้น เจ้าของก็มีลูกมีเต้าเบิ่งอยู่ อ้าว ผู้ใดเมื่อกี้ แม่เว้านำแค่นั้น เอิ้นมาเอาเงินเด้อ คือบ่ฮักผู้ใด คือบ่อาศัยกินกับผู้นั้น ซั่นว่านะ ตายแท้ๆ อยู่วะ ทีเดียวกับแม่เนี่ย โอ้ย เจ้าบ่ตายง่ายหรอก บ่ให้ตาย ลงทุนมาหลายแล้ว อยู่ยัน 90 100 พุ้นน่ะ เดี๋ยวเว้ากับแม่ของฉันเด้อ โอ้โห ข้อยสั่งให้เจ้าอยู่ บ่ได้สั่งให้เจ้าไปตุ๋ย เออ เรื่องของคนอื่นเอามาใส่เจ้าของ ให้เจ้าของหั้นอีก โอ้ ตายเลย ฟัง ฟัง สั่งบ่สั่งก็เอาไว้ในใจโต เอา อย่าไปเว้าแบบแม่ ตัวสิเลี้ยงใหญ่ขี้ทั่วน้อยไข่บ่กินนะ โอ้ โอ้ ตายแท้ๆ ผู้เฒ่า 72 บอกว่าอย่าไปเสพข่าวหลายกันเลย ฝนตก ฝนตกใส่หลังคาแฮงจัง ได้ยินเสียงบ่ ได้ยิน ได้ยิน เอาหันหน้าไว้กับยาย ยายคุย ไปเฮ็ดฮ้านแต่งอยู่เนี่ย เมื่อวานนี้หลับ แล้วโทรหาบ่ติด เมื่อวานบ่ได้โทร บ่รับจักแท้ เมื่อวานบ่ได้โทร เมื่อวานนี้ลูกหลานเต็มบ้านอยู่เบิดมื้อยันค่ำ ทำไมอ่ะ เดี๋ยวบักจ่องเมียงมันเคยเอามาให้กินเด้ โอ้ แกงหน่อไม้หางซองแซ่บแล้วเนาะ มื้อเช้า เมื่อวานนี่แม่นอนอยู่ แม่อีหมูเอาหน่อไม้มาให้ แม่หากะเฮ็ดมื้อเช้าเนี่ย หน่อหนึ่งบักใหญ่ ต้มฟักๆ ต้มเต็มไฟน่ะ เออ มื้อแลงตานันเอากล้วยมาให้ กล้วยน่ะ ถ้านึ่งได้นึ่ง ย่างก็ได้ เผาไฟถ่านนะ โอ้ย ได้ความวิตามินออก ขายบ่เบิดนะ ก็บ่ไม่ขาย เอ้า แม่อีหมูบอกเอามาให้เนี่ย จะเบิดกล้วยกินได้ยัง ก็ แม่อีหมูสองรอบ เช้านี่เอาแตงโมมาให้ กับข้าวโพด เมื่อวานก่อนนี้เย็นยังเอาพะโล้มาให้ ก็ตักมาให้ทีนึงก็ทอดเครื่องถ้วยนี่แม่ก็กินสองเวลา แม่กินหลายบ่ได้ แม่นอนบ่ได้ เออ ว่า เดี๋ยวว่า แม่อายุมั่นขวัญยืนเด้อ ขอกินให้แม่กินลูก โอ้ย เนี่ย บอกไปว่าเลย เอาไปบอกให้พรดีบ้างท่านก็ละ ต้องให้พรนะลูกวะ ลูกบอกเลย ลูกเลยเหรอ ได้กินได้ละนั่นในพาข้าวเด้อ น้าลอยมาหาว่า น้าลอยกับลูกเขย ลูกเขยเอาข้าวซองมาให้ ก็ไปตะพุ้น ต่อ ยำบักม่วงกับบักม่วงไหมแม่ ทั้งลูกสาวนะ มาเจอที่ลูกข้าวลูกหกลูกก็หนามาให้แม่นะ กันปวดลงไปพวกเอามา ก็บุญหลายแบบว่าแม่ก็ได้ ของพ่อของสอนแม่ก็เฮ็ดจังลูกเอ้ย มันผู้ใดเอาของมาให้นี่บ่ให้มือเปล่าไปดอก หาเก็บผักเก็บนางให้กอบบักกอกบักเขีย แตง แก้ๆ กันไป บ่ยื่นเขาแล้ว บ่เฮ็ดสะพานให้เขาไต่แล้ว เขาสิข้ามมาหาเฮาได้บ่ ของเขาได้อะ เฮ็ดได้ก็เฮ็ด เอาแค่แฮง บ่ต้องไปฝืน ลูกหลานก็เข้าใจหั้นน่ะเนาะ ผู้เฒ่าบ้าน ผู้เฒ่าเมือง บ่ลืมก่อนละ วันก่อนนี่ก็แม่ปู่ก็เอาพะโล้มาให้ ตักมาให้ ก็มันยุ่งลูกมัน บ่ค่อยมาหาลูกมันดื้อ อุ้ย ลม บ่ขี้ทีกินมาตั้งแต่ใด ฉันได้เลี้ยงเด็กน้อยหัวแห้งได้หรือ คนบุญหลายบ่เห็นแต่ว่า โอ้ย อุ้มบุญบ่ ไหน อุ้มบุญบ่ หาแป้งอุ้มบุญบ่ คนบุญหลาย อันนี้คิดแล้วเนี่ย เพราะว่าอยู่ทงกะมัง โอ้ย บ่ต้องไปคิดหลาย มันเรื่องของสังขาร อยู่ทงกะมัง เอาตันใจไปให้ก็บ่ให้ กูไพ่นะ บ่ให้ไกล เอายาสูบไปให้ก็บ่ยอมให้ บ่อยู่ว่ายากหลาย อยู่บ่ได้อะ ไปบิดไก่ในห้างเลย แล้วก็เอามาโลกคน แกงแล้วเอาไปส่งคนพร้อม เนี่ยแม่คิดกับหัวแม่เนี่ย ยายเหยียนก็ที่ว่าแข้วออกเบิดเนี่ยก็รู้น่ะ หมาบ้ากัดแก แกต่อยแข้วออกเบิดเลย อีแท้ใช่ โอ้ย คิดถ้าเวรถ้ากรรม เพราะอายุเฒ่าสมัยฝรั่ง ถึงเวลาแล้วเขาใส่ฟันปลอม เขาก็ต่อยออกทางปากหั้นนะ เขาบ่เห็นนึกถึงเวรกรรมยาย คือคิดให้ทุกข์ ถ้าคิดได้สบายใจก็โอเค แต่ถ้าคิดให้ทุกข์อย่าสู่ไปคิดมัน เออ ส่วนนะ ธรรมดาแม่บ่เป็นที่แม่จะขนคิ้วมันก็ยังโลนแล้วมันไหลออกมา มันเป็นสังขาร ไปตามสังขารอายุ แม่เอ้ย เจ้าอย่าไปคิดอย่างมากมาย คันมันยาวออกมา มันลองต้องแต่ง มันก็โลนกว่านาง แม่เอาผ้าขนหนูปกที่นอนไว้ ถ้าแม่ใส่หมวกอีโมงนี่แม่ถอดออกนี่แม่อีกต้องเก็บออกวะ แต่หาขึ้นมา ถ้าไตเวียนเขาอยู่นี่กูก็โมโหขึ้นมา